This is a very special day for me. ఎందుకంటే exactly 3 years ago, Tarun, నువ్వు వినాలి. 3 years back, 2016, July 7th, you come. We were here on the stage. అప్పుడు కూడా ఫ్యూ సిమిలారిటీస్ ఏంటంటే ఆ రోజు కూడా మా గోవర్ధన్ గారు అబ్బాయే హీరో ఇక్కడ. ఆ రోజు యష్ ఈజ్ వన్ ఆఫ్ ది ప్రొడ్యూసర్స్ ఆ రోజు. సో అదే మూమెంట్ ఐఎమ్ సీయింగ్, అది కూడా సురేష్ ప్రొడక్షన్స్ ద్వారానే రిలీజ్ అయింది. అన్నీ చూసిన అదే వెన్యూ జేఆర్సీ. సో ఐ సీ సో మచ్ ఆఫ్ పాజిటివిటీ అండ్ రిపీటింగ్ ది సేమ్ సక్సెస్ అని మంత్ర అనిపిస్తుంది. మనం ఒక సినిమాని సక్సెస్ ఎందుకు కావాలని రీజన్ చూస్తే దీంట్లో క్లియర్గా నాకు కనిపిస్తుంది. ఒక వండర్ఫుల్ బ్యూటిఫుల్ లవ్ స్టోరీ అండ్ విత్ ఎ వెరీ డిఫరెంట్ వెరీ బ్యూటిఫుల్ బ్యాక్ డ్రాప్ ఆఫ్ సంథింగ్ లైక్ 90s. అంటే ఒక కొత్తదనం ఎక్స్పెక్ట్ చేస్తున్నారు అందరూ. అలాగే నేను ఎప్పుడైనా అందులో రషెస్ కొన్ని చూశాను, మొన్న చూస్తే ఆ వాయిస్ చూస్తే అంటే ఎవరు కూడా తనలో అంటే ఇంకొకళ్ళు కాపీ చేయాలని ఎవరు అనుకోరు. కాపీ చేయకపోయినా విజయ్కి డై హార్డ్ ఫ్యాన్స్ ఎంతమంది ఉన్నారో నాకు తెలుసు. విజయ్ దేవరకొండ అంటే అక్కడ వినిపిస్తుంది అక్కడి నుంచి. సో ఆ గొంతు వింటున్నాక మా విజయ్ గొంతు విన్నట్టే ఫీల్ కలుగుతుంది. ఆనంద్ ఎగ్జాక్ట్లీ అంటే నువ్వు ఆటోమేటిక్గా ఉంది, దట్స్ ఇన్ ద బ్లడ్ అంతే. సో ఐఎమ్ సీయింగ్ సో మచ్ సక్సెస్ అహెడ్, క్లియర్గా తెలుస్తుంది నాకు. అండ్ కేవీఆర్ మహేంద్ర నా దగ్గరికి ఈ కేమ్ టు మీ యాక్చువల్ 3-4 years బ్యాక్ వచ్చినప్పుడు తను నిసీది అనే షార్ట్ ఫిల్మ్ తీసుకొని వచ్చాడు. వస్తే చూడంగానే నేను తనకు ఆ రోజు చెప్పాను, వి మెట్ ఇన్ ఏ కాఫీ షాప్, ఇంత మంచి ప్రోడక్ట్ పెట్టుకొని ఇక్కడ ఎందుకున్నావు, ఇమీడియట్లీ గో టు కేటీఆర్ సార్ ఆర్ కేసీఆర్ సార్, బ్రిలియంట్ ప్రోడక్ట్ ఇది. ఆ తర్వాత ఈ వన్ సెవెరల్ అవార్డ్స్. ఒక చాలా ఇంటెన్స్ లవ్ స్టోరీ తను రాసుకుని వచ్చాడు ఇన్ తెలంగాణ బ్యాక్డ్రాప్. ఇటువంటి బ్యాక్డ్రాప్ మనం ఇప్పటిదాకా చూడలేదు. ఈ సినిమా నిజంగా టేకప్ చేసినందుకు ఐ గ్రేట్లీ అడ్మైర్ అప్రిషియేట్ యష్ రంగినేని గారు అండ్ మధుర శ్రీధర్ గారు. అండ్ ది కాస్టింగ్ ఎక్స్ట్రాడినరీలీ కాస్టింగ్. దిస్ ఇస్ ఒక ఫ్రెష్ ఫేసెసే చేయాలి. ఇది ఒక ఎస్టాబ్లిష్డ్ ఎవరో ఒకళ్ళ మీద మనకి ఈ ఇంప్రెషన్ ఉంది వాళ్ళు చేయకూడదు, కొత్త వాళ్ళే చేయాలి. నాకు శివాత్మిక నిజంగా దొరసాని అంటే ఇలా ఉంటుందని అనిపిస్తుంది. తెలంగాణ బ్యాక్డ్రాప్లో ఇఫ్ యూ లుక్ ఎట్ ఒక తెలంగాణలో ఒక విలేజ్లో ఎక్కడో మనం చూస్తే ఎస్ దొరసాని పాప ఇట్లుంటుందని అనిపించేలా చేసావు నువ్వు. నేను చూశాను కాబట్టి చెప్తున్నాను, ఎవడనే గ్రేట్ జాబ్. అండ్ ఆనంద్ సీరియస్గా చెప్తున్నాను, నాట్ టు ప్రేజ్ యు ఆర్ సింప్లీ సంథింగ్, యూ హ్యావ్ డన్ ఎ గ్రేట్ జాబ్. యూ హ్యావ్ నాట్ డన్ లైక్ ఎ ఫస్ట్ టైమర్, యూ హ్యావ్ డన్ లైక్ ఎ వెరీ సీజన్డ్ ఆర్టిస్ట్. ప్రాబ్లీ దట్స్ ఇన్ ద బ్లడ్ ఐ థింక్. అండ్ అగైన్ ప్రశాంత్ విహారీ, హీ హాస్ డన్ గ్రేట్ జస్టిస్, హీ హాస్ డన్ ఎక్స్ట్రాడినరీ మ్యూజిక్ తను ఇచ్చారు దీనికి, అదొక ప్లస్ పాయింట్ అవుతుంది. అలాగే రామజోగ శాస్త్రి గారి లిరిక్స్ అండ్ సన్నీ కెమెరా వర్క్. అండ్ ఎలా చూసినా దిస్ ఇస్ గోయింగ్ టు బి వెరీ పాజిటివ్. ఐఎమ్ హోపింగ్ వెరీ బిగ్ ఆన్ దిస్. ఇట్ హస్ కమ్ వెరీ నియర్ టు us another 5 days. So wish the entire team of Dorsani all the best and cheers.